భగినికి స్వాగతం. మా ఛానల్కి సబ్స్క్రైబ్ అవ్వండి. ఈరోజు నేను ఈజీగా ఫ్రంట్ లోడ్ వాషింగ్ మిషన్ ఎలా క్లీన్ చేయాలో చూపిస్తున్నాను. నేను ముందుగా పౌడర్ వేసుకుని బాక్స్ ఓపెన్ చేసి దానికి క్లీన్ మేట్ అనే లిక్విడ్ అప్లై చేసి టిష్యూ పేపర్తో క్లీన్ చేస్తున్నాను. మీకు అక్కడ సర్పు అలాంటిది ఇరుక్కున్నట్లయితే ఈజీగా పోతుంది. నేను మొత్తం క్లీన్ మేట్ అనే లిక్విడ్ యూస్ చేసి మొత్తం టిష్యూ పేపర్తో తుడుస్తున్నాను. మీరు వారానికి ఒకసారి ఇలా చేస్తున్నట్లయితే మీ వాషింగ్ మిషన్ చాలా బాగా వర్క్ అవుతుంది. మీరు బట్టలు వేసిన తర్వాత వేస్టేజ్ వాటరు బయటకు పోయిన కొంచెం వాటర్ అనేది లోపల స్టోరేజ్ అయి ఉంటుంది. అది ఎలా రిమూవ్ చేయాలో చూపిస్తున్నాను. మీ దగ్గర 1 రూపీ కాయిన్ ఉన్నా లేకుంటే నెయిల్ కటర్ ఉన్నా పర్వాలేదు. మీరు దాని సహాయంతో నేను చూపించిన విధంగా ఓపెన్ చేసినట్లయితే వేస్టేజ్ వాటర్ బయటకు వస్తుంది. ఆ ఫిల్టర్ని మీరు బ్రష్తో కానీ మీకు ఏది అవైలబుల్లో ఉంటే దాంతో కానీ క్లీన్ చేసినట్లయితే వేస్టేజ్ పీసెస్ ఉన్న వచ్చేస్తుంది. ఇప్పుడు మీరు శుభ్రమైన వాటర్తో క్లీన్ చేయండి. నేను చూపిస్తున్న దగ్గర కూడా వాటర్ అనేది వస్తుంది. ఆ వాటర్ కూడా మీరు రిమూవ్ చేసినట్లయితే మీకు ఎటువంటి బ్యాక్టీరియా చేరకుండా ఉంటుంది. అలాగే లోపల తుప్పు పట్టకుండా కూడా ఉంటుంది. మీరు ఇలాగా వారానికి ఒకసారి చేస్తున్నట్లయితే మీ వాషింగ్ మిషన్ చాలా బాగా వర్క్ అవుతుంది. ఈజీగా మనము ఇంట్లోనే వాషింగ్ మిషన్ని క్లీన్ చేసుకోవచ్చు. మీకు నా వీడియో కనుక నచ్చినట్లయితే లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి. ధన్యవాదములు. థ్యాంక్ యూ.